އައްސަލާމު ޢަލައިކުމް. މީ ރައްޓެއްސަކު ހަދަން ދިން ފޯނުތަކެއް. މި ހަތަރު ފޯނު. މިހާރު މިތަނުން ތިން ފޯނު މި އެއް މައްސަލައެއް ދިމާވެފަ ހުރީ. ދެން އޭނަ އަސްލު އެންމެ ބޮޑަށް ބޭނުންވަނީ މި ބެޓެރި ފުއްޕާހަމޭ ފޯނު. ދެން އަހަރެންނަށް ވެސް އުއްމީދެއް ވެސް އޮތީ މި ފޯނު ހެދިދާނެ ކަމަށް. އެ ދެން މީގެން ފޯނަކުން ބެޓެރި ބަދަލުކޮށް، ބެޓެރި ނަގާ މިއަށް އެޅުވީމަ ނިމުނީ ކަމަށް އަހަރެން ވެސް މި ލަފާ މިކުރަނީ. ބެޓެރި މިއޮތީ ހަމަ ކިރިޔާ ނުގުވާ. ދެން އެހެންނަމަވެސް އަހަރެން ފުރަތަމަ ސްޓާޓް ކުރާނީ މި ތިން ފޯނު ސްޓާޓް ކުރާނެ، ފަށާނެ ފަހަރަކު ފޯނެއް. ދެން ހެދިއްޖިއްޔާ ބަހައްޓާނެ. ދެން އެގޮތަށް ގޮސް ނެހެދޭ ފޯނަކުން މި ފޯނަށް ބެޓެރި ލައްވާނެ. މިހާރު ދެން އަހަރެން މި ސްޓާޓް މި ކުރަނީ. މި ފޯނުތަކުގަ ދިމާވެގެން، މި ތިން ފޯނުގަ ދިމާވެގެން އުޅޭ މައްސަލައަކީ އަނެއް އެއްވެސް ވަރަކަށް ނުވެސް ހުޅުވެނީ. ސިގްނަލް އެކައްޗެއް ވެސް ނުލިބެނީ. ދެން އެހެންވީ މިހާރު މި ސްޓާޓް މި ކުރަނީ. މިހާރު ހަތަރު ފޯނު ތެރެއިން ދެ ފޯނު މި ހެދުނީ. މިހާރު އެއް ފޯނު މީގެ ވެރި މީހާ ހަވާލުކޮށްފިން ހަދާ ރިޕެއާ ކޮށްފަ. މިހާރު ދެން މީނަ އެންމެ ފަހު ފޯނު. ދެ ފޯނު ހެދުން އިރު މިހާރު މި ފޯނު ބަރާބަރަށް ކުޅެވޭނެ. އެކަމު ރިޕެއާ ކުރިއިރު ދެ ރޮނގުކޮޅު އުފެދިފަ މި ޑިސްޕްލޭގަ. އެކަމު ބައެއް ފަހަރު ދެ ރޮނގުކޮޅު އެބަ ފިލާ. ދެން މިހާރު މި ފޯނަށް ޖެހޭނެ ވަކިން ބެޓެރީ ހޯދަން. މިހާރު މީނީ ޗާޖަށް ޖަހާފަ. މިހާރު ބެޓެރީގެ މީންނަ ޕްރޮޓެކްޝަން ހަލާކުވެފަ މީނީ. އެހެންވީމަ މިހާރު ޕްރޮޓެކްޝަން ހަލާކު ހުރީމަ ޗާޖަށް ޖެހީމަ ޗާޖެއް ނުވޭ. ދެން އެހެންވީ މިހާރު މި މޮޑިފައި ބެޓެރި ވެސް މީ މޮޑިފައި ކޮށްފަ. ބެޓެރި ވެސް މީ އެހެން ފޯނެއްގެ ބެޓެރި. މި ފޯނުގަ އިންނަ ޖެކު މީނީ، އޮރިޖިނަލް ޖެކު އިންނަ ތަން. ދެން ޕްރޮޓެކްޝަން ވެސް އެހެން ޕްރޮޓެކްޝަނެއް މީގަ ބެޓެރީގަ އަޅުވާފަ ވެސް މީނީ. ބެޓެރީގެ އިންނަ ޕްރޮޓެކްޝަންގެ ޖެކު މީނީ. ދެން މި ބަދަލެއް ގެނެސްގެން އަދި ރަނގަޅެއް ނުވޭ. ދެން މިއަށް ޖެހޭނެ އާ ބެޓެރީއެއް އެޅުވީމަ ރަނގަޅުވާނެ. ފޯނު ހުރިހާ ކަމެއް ކުރެވޭނެ އޭރުން. ޓަޗު ވެސް މި ފޯނު ތަންކޮޅެއް ފާސްޓްކޮށް ޓަޗު ވެސް. ދެން މިހާރު ދެ ފޯނު ގާތްގަނޑަކަށް މި ނިމުނީ. ދެން ދެ ފޯނު ހެދުނީ، ދެން ދެ ފޯނު އެއްގޮތަކަށް ނެހެދޭ ހަތަރު ފޯނު ތެރެއިން.